সাতগাঁ থানা এলাকাত টার্মিনালগামী শাহ আমানত সংযোগ সড়কত প্রায় 1 কিলোমিটার রাস্তার বেহাল দশাও মরণফাঁদত ফরিণত অইয়্যে। এসব ফাঁকা রাস্তার প্রায় অনেক জাগাত কার্পেটিং উডি যাইয়েরে হাজার হাজার গর্ত সৃষ্টি অইয়্যে। সে সাথে রাস্তা চলাচল একেবারেই অনুপযোগী অই ফইজ্জে। দীর্ঘদিনত্তুন জীবনর ঝুঁকি লইয়েরে এই এলাকার হাজারো মানুষ ও যানবাহন এই ফথত চলাচল গরের। বহুত দিন ফইয্যন্ত হষ্ট ফাইদ্দে ভাই, এন্দি হন হাজ গরি, হার গরি হন ধোঁয়া দের ভাই, এই অবস্থা দিরি আঁরা। আচ্ছা, আচ্ছা। নাড্ডি ফরি যারগই, মোটর সাইকেল ফরি যারগই, এই অবস্থাত আছি দিরি। এই অবস্থাত ফিরিতে কিয় ন চার? আচ্ছা, ইয়ান কেন অইলে অইবো বুলি মনে গরন? আল্লাহ জানে ভাই, হত্তে আঁরার সুরাহা অয়, ইনর সুরাহা অয়, আল্লাহ না জানে। সরকার যদি সুদৃষ্টি দে, তাইলে অবশ্যই ইনশাআল্লাহ অইবো দে। এর আগে অইতো ন। হ্যাঁ? এর আগে অইতো নয়। যদি দেশর মাঝে একবার প্রধানমন্ত্রী যদি একবার আইয়ে দে অয়, আল্লাহর রহমতে ইয়া ক্লিয়ার অইবো। এর আগে অইতো নয়। ফেডে কুলহু আল্লাহ ফইজ্জে দে, এরিখান লাগিবো। হ্যাঁ? ফেডে কুলহু আল্লাহ ফরের দে। আচ্ছা, অনর কেন লাগে? বেশি খারাপ। হ্যাঁ? বেশি খারাপ রাস্তার অবস্থা। রাস্তা বেশি বেশি খারাপ লাগের দেরি। ভাই, অনর কি অবস্থা? ভাই, বেশি বেহাল অবস্থা এডে। হ্যাঁ। যথাযথ পদক্ষেপ লওয়া ফরিবো। আর অনর কি মনে হয়? সেম। আর মানে আঁর লুত্তুন ফারান হোয়াই যারগই, ফান গাড়িতে লা দিলে। আচ্ছা, আচ্ছা। গাড়ির কোনো অসুবিধা না, না? বেশি সিরিয়াস ক্ষতি। রাস্তাত চলতে যাইয়েরে হরহামেশাই দুর্ঘটনার শিকার অর অনেকেই। এলাকাবাসী অক্কল গুরুত্বপূর্ণ এই রাস্তা ইবা মেরামতর লাই সংশ্লিষ্ট কর্তৃপক্ষর জরুরি হস্তক্ষেপ কামনা গরি এলাকাবাসী, পথচারী ও ড্রাইভার অল সিপ্লাসরে হয়। রোড ভাঙ্গা, জান চলে গেছে এরি। উগ্গা যদি গর্ভবতী মা যদি মেডিকেলে যদি নেদে অয়, তো রোডতে মানে আর ডেলিভারি অই যাইবো গই, মেডিকেল নন ফইত্তো ন। আর এই সরকাররে আবেদন জানাইদ্দে, এই রোডর হাজখান অতি, মানে অতি শিগগির মানে আঁরার এই হাজখান গরিবার লাই আঁরা ইয়ান। গোডা গাড়ি ভাঙি যারগই, ঠিক, স্প্রিং সেটের ব্রেক ভাঙি যারগই। ভাঙি যারগই। অনর ইয়ে গেরামত্তুন, না, না, ইয়ে গেরামত্তুন অত্তরা চট্টগ্রাম এহন গেরাম শহর অই গিয়ে, শহর গেরাম অই গিয়ে। আর উন্নয়ন দেহি দুয়ারে নিচে হনো উন্নয়ন ন দেহির আঁরা। হনো হালি অ্যাক্সিডেন্ট অইয়্যিল, মহিলা উগ্গো অ্যাক্সিডেন্ট অইয়্যে, মেডিকেল লই গিয়ে। কি অবস্থা? অবস্থা মানে প্রচুর অবস্থা, দুরবস্থা ডাইরেক্ট। হইলে বলতে গেলে বেশ কিছুদিন আগে একখান রিক্সা উল্টি, ওই মহিলা যাত্রী উল্টি যায় পড়ি, হর সুরত উল্টি গিয়ে একেবারে। মানে এই প্রচুর মর্মান্তিক ঘটনা। এইগিন হওয়ানোর মতো হনো ব্যক্তি নাই। আজি অনরারে ফাই জাস্ট হইলাম। তো অবশ্যই হষ্ট অর। কি হইলে হষ্ট? ভাঙাচোরা নষ্ট অই যার, চাকা বাস্ট অই যার, গাড়ি নষ্ট অই যার। কষ্ট হচ্ছে, রিক্সাওয়ালাদের বেশি কষ্ট হচ্ছে। সরকারে যদি একটু খেয়াল গরে দে, তাহলে তো মানুষর অবস্থার উন্নতি অইত ফারে। সরকারর অবহেলার কারণে তো আজি এই অবস্থা। ইয়ানর ব্যাপারে জানতে চাইলে চট্টগ্রাম সিটি কর্পোরেশনর 6 নং পূর্ব ষোলঘর ওয়ার্ডর কাউন্সিলর আশরাফুল আলম মোবাইল ফোনত সিপ্লাসরে হয়। ইদানিং হাজ গরিবার হতা আছিল, হাজার হাজ গরর কারণে ঠিকাদারে হাজ ন গরের। জি। আর ঠিকাদাররে হয়েকবার তাগিদ দি, প্লাস ইঞ্জিনিয়ার অলরে তাগিদ দি, তাগিদ দনর বিষয়ে আসলে ইঞ্জিনিয়ার অলে এক্কানা আঁরার অফিসিয়াল ইঞ্জিনিয়ার ধীর গতিতে চলে দেরি। জি। কাউন্সিলর হইলে হতাই তাৎক্ষণিক কার্যক্রম ন লয়, পদক্ষেপ ন লয় আর কি। আচ্ছা, আচ্ছা, আচ্ছা। ঠিকাদারও সেম, আগামী এক সপ্তাহের মধ্যে আবার আজি হতা আলাপ গইজ্জি, এক সপ্তাহের মধ্যে রাস্তার হাজ ধরিবো আর কি, রিপেয়ারিং হাজ ধরিবো আর কি। বৃষ্টি হম তাইলে কার্পেটিং গরি ফেলাইবো। এলাকাবাসী ও পথচারী অলর একখানই দাবি, শীঘ্রই যথাযথ কর্তৃপক্ষ এই রাস্তার মেরামত গরি এলাকাবাসী ও পথচারী অলর নির্ভীক পথ চলাচলর লাই সহায়তা গরন। জিয়াউল হক ইমন, C plus TV, Chittagong. হ্যালো দর্শক, ভিডিও ইবার নিচে সাবস্ক্রাইব লেহা উগ্গা লাল বাটন আছে, ইবাত ক্লিক গরন আর সাবস্ক্রাইব গরন আঁরার ইউটিউব চ্যানেল। আঁরা চাটগাঁইয়া হতা হই।